등대처럼 나는 어디서 왔는가. 짙은 안개 너머에서 울음으로 시작된 한 줄기 숨결로 이곳에 도착했다. 나는 어디로 가는가. 끝이 보이지 않는 수평선. 하지만 멈추지 않는 발걸음. 방향은 모르나 나아가고 있다. 나는 왜 여기 있는가. 대답 없는 하늘을 바라보며 그저 살아있다는 이유로 이 자리에 선다. 나는 무엇을 하고 있는가. 조용히 빛을 내고 있다. 누구의 눈에도 띄지 않지만 등대처럼 누군가를 위해. 나는 누구를 위해 밝히는가. 이름도 얼굴도 모르는 그들. 길을 잃지 않게 밤의 바다를 건너도록. 나는 누구에게 길을 비추는가. 헤매는 이들, 멈춘 이들, 혹은 지나치는 이들. 모두에게, 아니 그저 필요한 자에게. 나는 누구에게 필요한 존재인가. 어쩌면 아무도, 어쩌면 누군가. 그러나 그 사실이 중요치 않다. 나는 나의 자리를 지킬 뿐. 나는 누구에게 쓸모없는 존재인가. 내 빛을 무시하는 이들. 필요 없다고 말하는 이들. 괜찮다 나도. 그들 곁을 조용히 지나칠 수 있다. 나는 묻는다. 나는 서 있다. 나는 빛을 낸다. 이 고요한 밤 등대처럼